캠핑을 떠나면 고생하는 일 중 하나가 장작 마련하는 거예요. 제대로 구하지 않으면 불이 금방 꺼지고 불맛이 없어서 캠핑의 즐거움이 반감되죠. 장작이 부족하면 난방이 제대로 안 되고 그 덕에 면불편함이 쌓이게 됩니다. 캠핑을 준비하면서 장작 문제가 스트레스가 될 수 있다는 점 공감하실 거예요. 이런 고민을 해결해주는 제품이 바로 참나무 캠핑 장작입니다. 100% 국산 고급 참나무로 만들어져 향과 화력이 뛰어나고 빠른 점화가 가능해요. 장작은 보통 불이 잘 붙지 않으면 불편한데 이 제품은 그런 문제를 말끔히 해결해줍니다. 가볍고 손쉽게 사용할 수 있어 불을 쉽게 붙일 수 있죠. 예를 들어 캠핑장에서 장작을 가볍게 쌓아두기만 하면 금방 따뜻한 불꽃이 올라옵니다. 특히 기온이 낮아도 쉽게 점화되는 게 큰 장점이에요. 이 제품은 많은 사용자들로부터 호평을 받고 있어요. 구매자들은 정말 잘 타고 향이 좋다는 후기를 남기고 재구매율도 높은 편입니다. 이처럼 사회적 증거가 명확하여 신뢰를 주니까 더욱 믿고 사용할 수 있을 것 같아요. 캠핑에서 장작 문제로 스트레스를 받고 계신 분이라면 참나무 장작으로 새로운 경험을 해보세요. 믿을 수 있는 품질과 즉각적인 효과가 여러분을 기다리고 있습니다.